ตำลึงทอง ผลไม้ป่าชนิดนี้กินแล้วสดชื่นเด้อ หอม หวาน กินแล้วซ่อยบำรุงปอด บำรุงร่างกายได้อย่างดีได้พี่น้องเอ้ย เพิ่นนี่ บำรุงร่างกาย บำรุงปอด บำรุงสมองพี่น้อง ป้องกันโรคอัลไซเมอร์ ป้องกันโรคหลงๆลืมๆ ยอดอ่อนของเพิ่นนี่ก็กินได้เด้อพี่น้องเด้อ ยอดอ่อนของเพิ่นนี่ เอาส่วนเถาส่วนรากของเพิ่นมาต้มอยู่ต้มกิน จะสามารถช่วยบำรุงกำลังได้อย่างดี แก้อ่อนเปลี้ยเพลียแรง ซ่อยเสริมสร้างสมรรถภาพได้อย่างดี ที่แน่ๆหลักๆ ผลสุกของเพิ่นนี้ กินแล้วจะเฮ็ดให้ร่างกายสดชื่น หอมหวาน มีคนเคยกินอยู่บ่น้อ ผลไม้ชนิดนี้พี่น้องเนาะ เด็กน้อยรุ่นใหม่จะบ่ค่อยรู้จักผลไม้ป่าชนิดนี้แล้วเนาะพี่น้องเนาะ สมัยก่อนคนบ่ค่อยมีผลไม้กิน เข้าโคกเข้าป่าเลี้ยงงัวเลี้ยงควาย ก็พากันไปเก็บหมากตำลึงทองนี่แหละกินพี่น้องเอ๋ย สมัยก่อน เพราะบ่มีผลไม้กิน เห็นหมากไม้ป่า ผลไม้ป่า พากันดีใจ ได้กินของหวานจากป่า จากธรรมชาติเนาะพี่น้องเนาะ นี่คือหมากตำลึงทองเด้อพี่น้องเด้อ หากินลองเบิ่งเด้อพี่น้องเด้อ ถ้าเห็นอยู่กลางโคกกลางป่า